జై శ్రీమన్నారాయణ. మీ శ్రీవారిదాసుడు. చాలామంది ఒక పూజ చేద్దామన్నా, ఒక పని చేద్దామన్నా బద్ధకంగా ఉంటుందండి అంటూ ఉంటారు. బద్ధకంగా ఉన్నది, ఆ బద్ధకం పోవాలంటే ఏం చేయాలంటే, ఇన్ని ఆవాలు తీసుకుని అరచేతిలో వేసుకోండి. ఈ అరచేతిలో వేసుకుని దాన్ని ఇంకొక చెయ్యి బొటన వేలితో ఇలా రుద్దుతూ ఉండాలి. ఆశ్చర్యకరంగా బద్ధకం పోద్ది. మీరే చూడండి. ఎందుకు చెప్తున్నానంటే, ఒక పవర్ జనరేట్ అవుతుంది వాటి ద్వారా. మనల్ని పరిగెత్తించే ఉత్సాహాన్ని ఇస్తుంది అనమాట. అంతేకాకుండా ఇంకొకటి, పిల్లలు బాగా దగ్గుతున్నారు, ఎంతకీ దగ్గు తగ్గట్లేదు అంటే, వేడి నీళ్ళు కాచి దాంట్లో ఉల్లిపాయ వేయండి. కట్ చేయొద్దు, ముక్కలుగా కట్ చేయొద్దు. ఉల్లిపాయ పలంగా, ఉల్లిగడ్డ పలంగా వేసేసేయండి. వేసేసి ఆ నీళ్లు కొంచెం దగ్గర పడ్డాక కొంచెం కొంచెం స్పూన్తో పట్టించండి. ఆశ్చర్యకరంగా దగ్గు తగ్గిపోద్ది. జై శ్రీమన్నారాయణ.